พี่น้อง ตอนนี้สังคมออนไลน์โลกโซเชียลกำลังวิจารณ์วิเคราะห์กันอย่างหนาแน่นหนาหูว่า รัฐบาลสั่งห้ามไม่ให้มีการจัดมหรสพรื่นเริงบันเทิงศิลป์ เพราะว่ามันมีข่าวการเสด็จสวรรคตของสมเด็จพระบรมราชินีนาถ สมเด็จพระบรมราชชนนีพันปีหลวง รัฐบาลก็เลยสั่งห้ามบ่ให้จัดงานรื่นเริงบันเทิงศิลป์ พะนะว่านั่นน่ะ ว่าแต่โลกโซเชียลเว้าไปจังซี่เนาะ บัดนี้เนาะ เลขาธิการนายกรัฐมนตรีนางสาวไตรสุรี ไตรสรณกุลก็เลยออกมาบอกว่า รัฐบาลไม่มีมติสั่งห้ามนะ เพียงแต่ว่าให้ปรับปรุงรูปแบบให้เหมาะสมกับบรรยากาศการไว้อาลัย เพิ่นบ่ได้สั่งห้ามการจัดมหรสพ แต่ว่าให้ปรับปรุงให้มันเหมาะสม พี่น้องเอ๋ย ในราชกิจจานุเบกษาประกาศสำนักนายกรัฐมนตรี มีประกาศสองข้อเท่านั้น ข้อหนึ่ง ให้ลดธงลงครึ่งเสาเป็นเวลา 30 มื้อ ข้อสอง ให้ข้าราชการ พนักงานรัฐวิสาหกิจ เจ้าหน้าที่ของรัฐไว้ทุกข์เป็นเวลา 1 ปี ลงวันที่ 25 ตุลาคม 2568 นายอนุทิน ชาญวีรกูล นายกรัฐมนตรีผู้ลงนาม พี่น้องเอ๋ย ผู้ให้ประกาศ มีประกาศสองข้อเท่านั้น บัดนี้มันมาวิพากษ์วิจารณ์เรื่องการจัดมหรสพรื่นเริงบันเทิงศิลป์นี่ล่ะ โดยเฉพาะในหมู่ศิลปินเฮาเนาะ ก็พะวงสงสัยว่า เอ๊ะ สิจัดได้บ่จัดได้ ลางคนก็มาบอกว่าเพิ่นห้าม เพิ่นห้าม บัดนี้เลขาธิการนายกบอกว่าบ่ได้ห้ามเด้ ตรงกันกับนางสาวลลิดา เลิศวิวัฒนา รองโฆษกรัฐบาลก็มาเว้าลักษณะเดียวกัน พร้อมกันกับนางสาวอัยยาลิน พันดิษฐ์ รองโฆษกสำนักนายกรัฐมนตรีก็มาเว้าลักษณะเดียวกัน ว่าจากประกาศราชกิจจานุเบกษาแล้วก็มีมติของรัฐบาลเพิ่มพ่วงท้ายอีกอันหนึ่ง ตามสองข้อ ข้อแรกนั้นคงเดิม ข้อแรกคือลดธงลงครึ่งเสา ข้อสองคือให้ไว้ทุกข์ 1 ปี ข้าราชการ พนักงานรัฐวิสาหกิจ แล้วก็เจ้าหน้าที่ของรัฐไว้ทุกข์ 1 ปี และก็มีพ่วงท้ายว่า ทั้งนี้ขอความร่วมมือสถานบันเทิง สถานบริการต่างๆ งดหรือลดกิจกรรม เพื่อความบันเทิงตามความเหมาะสมเป็นระยะเวลา 30 วัน เด้อ พ่วงท้ายบอกว่าให้งดหรือว่าให้ลดกิจกรรมเพื่อความบันเทิงตามความเหมาะสมเป็นเวลา 30 มื้อ สิงดก็ดี คันงดบ่ได้ก็ลดลงจักหน่อยเพื่อความเหมาะสมเป็นเวลา 30 วันนะ อันนี้มติรัฐบาล แต่ก็มีบางคนไปพูดอีกแล้วว่า เขาให้งด เขาให้งดให้ลด 15 วัน ก็เห็นศิลปินหลายคนไปโพสต์ เอ๊ะ แต่ก็กลับไปนำหาต้นตอว่า 15 วันนี่เขาเจ้าเอาข่าวมาจากใด ข้อยก็ซอกหาบ่เห็นเด้ แหล่งข่าวหลายแหล่งข่าวก็บอกว่าตอนนี้สับสนมาก บางแหล่งข่าวบอกว่า 15 วัน บางแหล่งข่าวบอกว่า 30 วัน แต่จากการประกาศของรองโฆษกสำนักรัฐบาล รองโฆษกสำนักนายกรัฐมนตรี ก็เขาเจ้าเว้าเป็นตรงกันเด้ บอกว่า 30 มื้อ 30 มื้อ แต่คันผู้ใดเห็นต้นฉบับว่า 15 มื้อ เอามาแต่ใดนั่น เอามาให้เบิ่งแหน่ ข้อยก็บ่ได้ว่าข้อยถืกดอก แต่ว่าข้อยเห็น 30 มื้อ พี่น้องเอ๋ย คันผู้ใดเห็น 15 มื้อน่ะ ประกาศมาจากเจ้านายผู้ใด ว่าเจ้านายผู้ใดเว้าเป็นคลิปเสียงมากะ เอามาโชว์แหน่ สิได้เข้าใจตรงกัน ก็บ่ได้ว่าผู้ใดผิดผู้ใดถืกดอกพี่น้องเอ๋ย แต่ตามประกาศของรองโฆษกประจำสำนักนายกรัฐมนตรีเนี่ย เพิ่นมีสองข้อคือเก่าตามราชกิจจานุเบกษา ข้อหนึ่งคือลดธงครึ่งเสา ข้อสองคือให้ข้าราชการ พนักงานรัฐวิสาหกิจ แล้วก็เจ้าหน้าที่ของรัฐนั่นไว้ทุกข์เป็นเวลา 1 ปี พี่น้องเอ๋ย สำหรับประชาชนทั่วไปขอให้พิจารณาดำเนินการตามความเหมาะสมเด้อ ประชาชนเพิ่นบ่ได้สั่ง แต่ว่าผู้ใดสิไว้ทุกข์ไว้อาลัยก็ตามความเหมาะสม บางฉบับก็บอกว่าให้ประชาชนไว้อาลัย 90 มื้อ อันนี้เพิ่นว่าตามความเหมาะสมเด้อพี่น้องเด้อ นี่ให้ถือตามลายลักษณ์อักษรเพิ่นว่าจังซี่ ด้านความบันเทิงนี่ 30 มื้อเด้อ 30 มื้อเด้อ ผู้ใดเห็น 15 มื้อนะมาเว้าสู่ข้อยฟังแหน่ นั่นละ บัดนี้นี่ นายอรรถกร ศิริรัถยากร รัฐมนตรีว่าการกระทรวงการท่องเที่ยวและกีฬา ก็เลยทำหนังสือไปหาผู้จัดคอนเสิร์ตแบล็คพิงก์ ซึ่งแบล็คพิงก์นี่เขาจัดเป็นคอนเสิร์ตใหญ่ที่จัดอยู่สนามรัชมังคลาภิเษก พี่น้องเอ๋ย เวลาวันที่ 24 ถึง 26 บัดนี้ท่านรัฐมนตรีการท่องเที่ยวและก็กีฬาก็เลยเฮ็ดหนังสือไปว่า ขอให้งดการจุดพลุ แล้วก็ลดแสงสีเสียงลงตามความเหมาะสม เพิ่นบ่ได้สั่งห้าม เพิ่นบ่ได้สั่งห้าม ให้ลดลงตามความเหมาะสม นั่นละ เข้าใจตรงกันเด้อ หมู่ศิลปินทั้งหลาย หมอร้องหมอลำเฮาทั้งหลาย ประกาศในกิจจานุเบกษามีสองข้อ ข้อสุดท้ายพ่วงท้ายมันเกี่ยวกับการบันเทิงของเฮานั่นน่ะ เพิ่นว่าให้งดหรือลด ถ้างดไม่ได้ก็ให้ลดตามความเหมาะสมเป็นเวลา 30 วันเด้อ ตามนั่นพี่น้องเอ๋ย แต่คันผู้ใดเห็นประกาศนอกเหนือจากนี้ก็เอามานำเสนอให้เบิ่งแหน่พี่น้องเอ๋ย นั่นละสิได้เข้าใจตรงกันเนาะ ซุมหมอร้องหมอลำเฮาเข้าใจตามนี้ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ